హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈరోజు 11వ రోజు భగవద్గీత యథాతథంలోని 11వ అధ్యాయమైనటువంటి విశ్వరూప దర్శనము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహనం చేసుకోబోతూ ఉన్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. ఈరోజు మనము ఆ ఏకాదశ అధ్యాయం అంటే 11వ అధ్యాయమైనటువంటి విశ్వరూప దర్శనము లేదా దీన్నే విశ్వరూప దర్శన యోగము అని పిలువబడేటువంటి ఈ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా సో ఇంతకుముందు అధ్యాయాలకి ఈరోజు అధ్యాయానికి ఇది మనము ఒక రకంగా దర్శించుకునేటువంటి అధ్యాయం. ఇంతకుముందు ఉండే వాటిలో శ్రవణం చేసేటువంటి సో మరి ఆ పదాల ద్వారా భగవంతుని యొక్క రూపాన్ని దర్శించుకోగలిగేటువంటి ఆ అంశాన్ని మనము ఈ అధ్యాయంలో చూడటువంటిది. సో మరి నిన్నటి అధ్యాయం అయినటువంటి 10వ అధ్యాయము భగవద్విభూతి యోగము. ఆ అధ్యాయంలో ముఖ్యంగా శ్రీకృష్ణ భగవానుడు అర్జునుడితో అంటాడు, ఓ అర్జున, నా మాటలు మళ్ళీ విను, ఎందుకంటే నీవు నాకు ప్రియమైనటువంటి మిత్రుడు కావడం చేత ఇంతకు ముందు వివరించిన దానికంటే ఉత్తమమైనటువంటి దాన్ని నేను నీకు వివరిస్తాను. మరి దేవతలకు కానీ మహర్షులకు కానీ నా పుట్టుక వైభవము వంటివి వారు తెలుసుకోలేరు, ఎందుకంటే వారందరికీ నేనే మూలము, నేనే జన్మరహితుడును అనేటువంటి అంశాన్ని, అలాగే
అక్కడ సప్త ఋషులు, వారికి పూర్వం ఉన్నటువంటి సనక సనందనాదులు వాళ్ళందరూ కూడా ఆ భగవంతుడి నుంచి వచ్చేటువంటి. అలాగే ఆ భగవంతుని యొక్క మహిమలు, దివ్య శక్తులను యథార్థంగా తెలుసుకున్నటువంటి వారికి నిశ్చలమైన భక్తి ద్వారా ఆ భగవంతునిలో ఏకమైపోతారు అని. అలాగే ఆ భగవద్గీతలో మనకి 10వ అధ్యాయంలోని 8-11 వరకు ఉన్నటువంటి శ్లోకాలలో భగవద్గీత యొక్క సారమంతా కూడా ఆ 4 శ్లోకాలలో చెప్పబడింది. శతుశ్లోకి భగవద్గీతగా చెప్పబడేటువంటి 4 శ్లోకాలు కూడా అక్కడే ఉంటాయి. దానిలోనే మనం చూసినటువంటిది. సో, ఇంకా ఆ విధంగా భగవంతుడు గురించి చెప్పిన తర్వాత అర్జునుడు ఆ భగవంతుడు చెప్పిందంతా సత్యమని, సంపూర్ణ విశ్వాసము అని నమ్మడము. మరి నీవే ఈ సమస్త భూతాలకు మూలము, అధిపతివి, దేవతలందరకు దేవుడవు, జగత్తంతటికి నాథుడవు. నిన్ను గురించి నీవే స్వయంగా తెలుసుకుంటావు. మరి నీ యొక్క మహిమలను, అవతారాలను నేను ఏ విధంగా గుర్తు చేసుకోవాలయ్యా అని అడిగితే, ఆ భగవంతుడు ఆయన ఇక మొదలుపెట్టి చెప్తూ ఉంటాడు. ఆ! నేను సర్వభూతాల హృదయాలలో ఉన్నటువంటి పరమాత్మను. నేనే సర్వ ప్రాణులకు ఆది, మధ్య, అంత్యము అంటూ చెప్తూ ఇక ఆయన మొదలుపెట్టి ఆదిత్యానామహం విష్ణు అంటూ ఆదిత్యులలో నేను విష్ణువుని అంటూ మొదలుపెట్టి ఈ సృష్టిలో భగవంతుడు ఏ విధంగా ఎలాంటి ఉన్నాడు అనేటువంటి అంశాలన్నీ ఆ భగవంతుని యొక్క విభూతులన్నింటినీ కూడా ఆయన తెలియచేసినటువంటి విషయాన్ని చెప్పి చివరికి అంటాడు. ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరవంతమైనవి, మహిమ కలిగినవి అయిన సమస్తం సృష్టులు కేవలము నా తేజస్సులోని ఒక అంశము నుండే ఉద్భవిస్తూ ఉన్నాయని తెలుసుకో అర్జున అంటూ చెప్పి ఇంకా అంటాడు. ఓ అర్జున, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏమున్నది? కేవలము నా యొక్క అంటే అంశ చేతనే నేను ఈ విశ్వమంతా వ్యాపించి ఉన్నాను అంటూ ఆ భగవంతుడు చెప్పిన బోధనల ద్వారా నిన్నటి అధ్యాయాన్ని ముగించుకున్నటువంటిది. సో, ఇంకా ఈరోజు మనం చూస్తూ ఉన్నటువంటి 11వ అధ్యాయము విశ్వరూప దర్శనము అనేటువంటి ఈ అధ్యాయం గురించి మనం చూసినట్లయితే, ఇక్కడ ముఖ్యంగా ఈరోజు అధ్యాయంలో మనము ఆ భగవంతుని యొక్క రూపాన్ని దర్శించుకునేటువంటి ఆ భగవంతుని యొక్క భౌతిక సో, ఆ విధంగా భగవంతుడు బోధించినటువంటి బోధనలన్నీ విన్న తర్వాత అర్జునుడు ఈ విధంగా అంటాడు. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు ఆ కృష్ణ భగవానుడితో. ఎందుకంటే నిన్న భగవద్విభూతులను ఆ కృష్ణ భగవానుడు వివరించిన తర్వాత విన్నటువంటి అర్జునుడు మరలా ఈ విధంగా అంటూ ఉన్నాడు. ఓ కృష్ణ, పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానమును నీవు దయతో నాకు తెలిపావు. అవన్నీ విన్న తర్వాత నా మోహమంతా ఇప్పుడు తొలగిపోయిందయ్యా అంటూ అంటున్నాడు. ఓ కమల నేత్రుడా, సర్వజీవుల జనన మరణాలను గురించి నీవు అంటే నీ నుండి నేను విన్నాను. నిత్య శాశ్వతమైన నీ మహిమలను అనుభూతమునర్చుకున్నాను అంటూ అర్జునుడు ఇంకా అంటున్నాడు. ఏవమేతద్ యథాతత్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్చామి తే రూపం ఐశ్వరం పురుషోత్తమ. ఓ పురుషోత్తమ, ఓ పరమేశ్వర, అర్జునుడు శ్రీకృష్ణ భగవానుడితో అంటూ ఉన్నాడు. ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపము చూస్తూ ఉన్నప్పటికీ నీవు ఇంకా ఈ విశ్వమునందు ఎలా ప్రవేశించావో చూడాలని కోరుకుంటూ ఉన్నాను. నేను నీ యొక్క ఆ రూపాన్ని చూడాలి అని అనుకుంటూ ఉన్నాను అంటూ అర్జునుడు శ్రీకృష్ణ భగవానుడితో అంటూ ఉన్నాడు. నీవు నీ యొక్క యథార్థ రూపంతో నా ఎదుటగా నిలిచి ఉన్నావు. అయినప్పటికీ కూడా ఈ విశ్వమంతా నీవు ఏ విధంగా వ్యాపించి ఉన్నావో అది నేను చూడాలి అని
అటువంటి నీ యొక్క ఈ రూపాన్ని నేను చూడాలి అనుకుంటున్నానయ్యా అంటూ అర్జునుడు కృష్ణ భగవానుడితో అంటున్నాడు. ఇంకా అంటున్నాడు, మన్యసే యది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తత్తో మే త్వం దర్శయామాత్మనమవ్యయం. ఓ ప్రభు, ఓ యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి అపరిమితమైన ఆ విశ్వరూపమును నాకు చూపుము అంటూ అర్జునుడు ఆ కృష్ణ భగవానుడితో అంటూ ఉన్నాడు. ఏమని? ఓ ప్రభు, ఓ యోగేశ్వర, ఆయన అంతకుముందు శ్లోకంలో నీ యొక్క విశ్వరూపాన్ని, ఈ విశ్వంలో నువ్వు ఏ విధంగా వ్యాపించి ఉన్నావో నేను చూడాలి అని అనుకుంటున్నాను అన్నాడు. ఇప్పుడు మళ్ళీ అంటున్నాడు, ఓ ప్రభు, యోగేశ్వర, నీ యొక్క విశ్వరూపమును చూడగలిగేటువంటి అర్హత నాకు ఉంది అని నీవు భావిస్తే ఆ రూపాన్ని నాకు చూపవయ్యా. దయచేసి ఆ అపరిమితమైన విశ్వరూపాన్ని నాకు చూపించు అంటూ, అంటే నేను దానికి అర్హుడును అని అనుకుంటే నీవు ఆ రూపాన్ని నాకు చూపవయ్యా అంటూ అంటూ ఉన్నారు. ఎందుకంటే మనం నిజంగా వాస్తవానికి భౌతిక జగత్తులో మనం మాట్లాడుకుంటూ చూస్తూ అనుకుంటూ ఉంటాం. దేవుడు ఎక్కడున్నాడు, కనపడ్డే, మరి ఉంటే నాకు కనిపించడండి. మరి ఆ దేవుడిని చూడగలిగేటువంటి ఇది నీకుందా లేదో ముందు నువ్వు ఆలోచించుకోవాలి. అది వదిలేసి ఆ! సో, నాకు ఆ! చూయించు, నువ్వు కనపడు అంటే ముందు ఆ అర్హత, ఆ చూడగలిగేటువంటి దక్షత, ఇది సామర్థ్యం మనలో, ఆ అర్హత మనకున్నదో లేదో మనం ముందు చూసుకోవాలి. సో, అర్జునుడు మరి శుద్ధ భక్తుడైనటువంటి వాడు అందుకే అంటున్నాడు, నీ యొక్క ఆ జగత్ రూపాన్ని నేను చూడగలను, అంటే చూడగలిగేటువంటి అర్హత నాకు ఉంది అనుకున్నట్లయితే నీ యొక్క ఆ విశ్వరూపాన్ని నాకు చూపవయ్యా అంటూ ఆ కృష్ణ భగవానుడిని అడుగుతాం. దానికి భగవానుడి యొక్క సమాధానం ఈ విధంగా చెప్తూ ఉన్నారు. పశ్య మే పార్థ రూపాని శతశోత సహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతీని చ. సో, ఆ భగవానుడు అర్జున్‌తో అంటున్నాడు. ఏమని? పశ్య మే పార్థ రూపాని శతశోత సహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతీని చ. సో, భగవానుడు అర్జునుడితో, ఓ అర్జున, వందల వేల కొలదిగా గల హ్మ్, శతశోత సహస్రశః, వందల వేల కొలది, వందలు, శత అంటే వంద, సహస్ర అంటే వేల కొలది, వందల వేల కొలదిగా గల నానా విధాని దివ్యాని, అద్భుతమైన పలు రంగులతో, నానా వర్ణాకృతిని చ అంటూ ఉన్నాడు. సో, అద్భుతమైన పలు రంగులతో కూడిన ఆకృతులు, పరిమాణాలు, నా యొక్క విభూతులను చూడవయ్యా అర్జున. అంటే ఆ అర్జునుడు అడిగిన విధంగా కృష్ణ భగవానుడు తన యొక్క విశ్వరూపాన్ని అర్జునుడికి దర్శించడానికి ఇక్కడ ఇష్టపడుతున్నాడు అనేటువంటి విషయాన్ని తెలుస్తూ ఉన్నది ఇక్కడ మనకి. అలాగే అంటున్నాడు ఇంకా కృష్ణ భగవానుడు అర్జున్‌తో, ఓ భరతవంశీయుడా, ఆదిత్యులను, అంటే ఇంతకుముందు అధ్యాయంలో కూడా చూసాం కదా! 12 ఆదిత్యులు, 8 మంది వసువులు, 11 మంది రుద్రులు, 2 అశ్విని దేవతలు, మరుత్తులు, 49 మంది ఆ మరుత్తులను ఇక్కడ నా దేహంలో చూడవచ్చు అని చెప్తున్నారు. అలాగే ఇది వరకు ఎప్పుడూ కని విని ఎరగని అద్భుతాలను కూడా చూడవచ్చు అర్జునా నీవు. నా యొక్క ఈ విశ్వరూపంలో నీకు నేను ఆ విశ్వరూపాన్ని దర్శింపచేస్తాను అంటూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ మనం చూస్తూ ఉన్నట్టు. ఇహైకస్తం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. ఓ గుడాకేశ, అంటే చీకటిని జయించినటువంటి వాడా, అంటే అజ్ఞాన అంధకారాన్ని
తొలగించుకున్నటువంటి వాడా, నీవు చూడాలనుకున్నది అంటే అర్జునుడు ఏదైతే దర్శించుకోదలుచుకున్నాడో దాని గురించి ఇక్కడ చెప్తున్నాను. నీవు చూడాలనుకున్నది నా శరీరంలో తక్షణమే చూడు. అంటే నువ్వు ఏదైతే చూడాలనుకున్నావు విశ్వరూపం అంటున్నావు కదా! అదంతా కూడా ఈ నా దేహంలోనే నీవు చూడవచ్చు. ఇప్పుడు నీవు చూడగోరే అన్నింటినీ అంటే ప్రెజెంట్ కాలంలో ఈ వర్తమాన కాలంలో నీవేదైతే చూడాలనుకుంటున్నావో, అలాగే ఫ్యూచర్‌లో భవిష్యత్తులో నీది ఏం కోరుకుంటున్నావో దానిని ఈ సార్వత్రిక రూపము నీకు చూపిస్తుంది. కదిలేవి, కదలనివి అంతా ఇక్కడే పూర్తిగా ఉంది. అచర జీవులన్నీ కూడా ఇక్కడే ఉన్నాయి. ఈ నా దేహంలోనే నీవు దర్శించుకోవచ్చు అంటూ కృష్ణ భగవానుడు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నాం. సో, కాబట్టి ఇక్కడ కృష్ణ భగవానుడు తన దేహంలో ఆ విశ్వరూపంలో ఏమేమి చూడవచ్చు? అంటే ఇప్పుడు ప్రెజెంట్ కాలంలో ఉన్నవి, భవిష్యత్తులో కూడా ఏం జరగబోతుంది అనేది కూడా ఇక్కడ నీవు చూడవచ్చు అంటూ చెప్తున్నారు. అంటే ఈ వర్తమాన కాలము, భవిష్యత్తు కాలము అన్నీ కూడా చూడవచ్చు అనేటువంటి అంశాన్ని ఆయనకి అర్జునుడికి చెప్తూ ఉన్నటువంటిది చెప్తున్నాడు. అంతేకాకుండా కదిలేవి, కదలనివి అచర జీవులన్నింటినీ కూడా అచర జీవులన్నిటి సృష్టికి ఆ మూలము భగవానుడే. కాబట్టి అవన్నింటినీ కూడా ఇక్కడే నీవు చూడవచ్చు. పూర్తిగా అన్నీ ఇక్కడే ఉన్నాయి. నా దేహంలోనే చూడు అంటూ ఆహ్, కృష్ణ భగవానుడు ఇచ్చినటువంటి అంశాన్ని ఇక్కడ మనం చూడొచ్చు. సో, ఆ విధంగా ఆ భగవానుడు తన యొక్క విశ్వరూపాన్ని అర్జునుడికి చూయించాడు. ఎదురుగా ఉన్నటువంటి శ్యామ సుందర ద్విభుజ కృష్ణ రూపంలోనే అర్జునుడు ఇవన్నింటినీ చూడగలుగుతూ ఉన్నాడు. ఇక్కడ ఉన్నటువంటి అర్జునుడు ఆ భగవంతుని యొక్క విశ్వరూపాన్ని దర్శిస్తూ ఉన్నాడు. సో, ఇది ఆ భగవంతుడి యొక్క విశ్వరూపం. ఎదురుగా ఉన్నటువంటి ఆ కృష్ణుడిలోనే ఇవన్నీ కూడా అర్జునుడు దర్శిస్తూ ఉన్నటువంటి అంశాలు. సో, ఇంకా కృష్ణ భగవానుడు అంటూ ఉన్నాడు అర్జునుడితో. నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షుః పశ్య మే యోగమైశ్వరం. కానీ నా యొక్క విశ్వరూపమును నీ ప్రాకృతిక కళ్ళతో చూడలేవు. కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తూ ఉన్నాను. నా యొక్క మహా అద్భుత వైభవమును దర్శించు. దివ్యం దదామి తే చక్షుః పశ్యమే యోగమైశ్వరం అంటూ ఆ కృష్ణ భగవానుడు అంటున్నటువంటి. ఎందుకంటే నీవు నీకున్నటువంటి భౌతికమైనటువంటి చక్షువుల ద్వారా అంటే కళ్ళ ద్వారా నీవు నా యొక్క విశ్వరూపాన్ని దర్శించుకోలేవు. కాబట్టి నీకు నేను దివ్య దృష్టిని ప్రసాదిస్తూ ఉన్నాను. తద్వారా నా యొక్క ఈ మహా అద్భుతమైనటువంటి వైభవాన్ని నీవు దర్శించుకో అర్జున అంటూ అర్జునుడికి చెప్తూ ఉన్నటువంటి అంశం. సో, ఆ విధంగా ఆ కృష్ణార్జునుల మధ్య జరుగుతూ ఉన్నటువంటి సంవాదాన్ని సంజయుడు ధృతరాష్ట్రుడితో వివరిస్తున్నాడు కదా! సో, ఇప్పుడు ధృతరాష్ట్రుడే నేరుగా అంటే అక్కడ కురుక్షేత్రంలో జరుగుతూ ఉన్నవి కాకుండా ఆ కురుక్షేత్రంలో చూస్తూ సంజయుడు చూస్తూ ఉన్నటువంటి అంశాన్ని ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. సంజయ ఉవాచ ఏవముక్త్వ తతో రాజన్ యోగా మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. సో, ఇక్కడ ఆ సంజయుడు ఆ కురుక్షేత్రంలో తాను ఏం చూస్తున్నానో అనేటువంటి అంశాన్ని
అంటే అర్జునుడితో కృష్ణ భగవానుడు ఏం బోధిస్తూ ఉన్నాడో అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నాడు. ఆ సంజీవుడు అంటున్నాడు ఏమని? ఏవముక్త్వ తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. సో, ఇంకా ఆ సంజయుడు ధృతరాష్ట్రుడితో అంటూ ఉన్నాడు, "ఓ రాజా!" ఆ విధంగా పలికినటువంటి శ్రీకృష్ణ భగవానుడు తన యొక్క దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు తన అర్జునుడికి దివ్య దృష్టిని ప్రసాదించి తన యొక్క విశ్వరూపాన్ని అర్జునుడికి చూపించాడయ్యా అని చెప్తున్నారు. సో, ఎదురుగా ఉన్నటువంటి కృష్ణుడిలో ఈ విధమైనటువంటి విశ్వరూపాన్ని దర్శిస్తూ ఉన్నాడు అర్జునుడు ఇక్కడ. సో, ఇంకా అంటూ ఉన్నాడు, అనేక వక్త్రనయనం అనేక అద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాల్యాంబరధరం దివ్యగంధానులేపనం సర్వాచర్యమయం దేవం అనంతం విశ్వతోముఖం. అర్జునుడట సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, ఓ ధృతరాష్ట్ర రాజా, అర్జునుడు ఆ యొక్క విశ్వరూపములో మరి అర్జునుడికి దివ్య దృష్టినిచ్చి ఆ దివ్య దృష్టి ద్వారా అర్జునుడు ఆ భగవంతుల్లో చూస్తూ ఉన్నటువంటి ఆ యొక్క విశ్వరూపములో అనేక ముఖములు, అనేక నేత్రాలు, అనేక అద్భుతమైనటువంటి దృశ్యాలను దర్శించాడయ్యా. అవి ఎన్నెన్నో దివ్య ఆభరణాలను, దివ్య మాల్యాంబరధరం, దివ్య గంధానులేపనం, అవి ఎన్నెన్నో దివ్యమైనటువంటి ఆభరణాలను, అలాగే ఆయుధాలను, అనేక దివ్యాభరణం దివ్య అనేకోద్యతాయుధం అంటూ ఉన్నారు. సో కాబట్టి ఎన్నెన్నో దివ్య ఆభరణాలను మరియు అనేక దివ్యమైనటువంటి ఆయుధాలను కలిగి ఉన్నటువంటి ఆ రూపాన్ని దర్శిస్తూ ఉన్నాడట అర్జునుడు. ఇంకా చెప్తున్నారు, దివ్య మాల్యాంబరధరం దివ్య గంధానులేపనం సర్వాచర్యమయం దేవం అనంతం విశ్వతోముఖం. ఆ స్వరూపము తన శరీరంపై అనేక మాలలను కలిగి, అనేకమైన దివ్యమైన మాలలు, దివ్య మాల్యాంబరధరం, అనేకమైన దివ్యమాలలను కలిగి ఉందట. అలాగే దివ్య గంధానులేపనం, దివ్య సుగంధ పరిమళపూరితమై గుబాళిస్తూ ఉన్నదట. ఇంకా సర్వాశ్చర్యమయం దేవం అనంత విశ్వతోముఖం, మహా అద్భుతమైన అనంతమైన ఈశ్వరునిగా సర్వాత్ర తన ముఖములతో తనను తాను వ్యక్తపరుచుకున్నటువంటి ఆ భగవంతుణ్ణి దర్శిస్తూ ఉన్నాడట అర్జునుడు ఆ ఎదురుగా ఉన్నటువంటి ఆ కృష్ణ భగవానుడి యొక్క దేహంలో. సో తన ఎదురుగా ఉన్నటువంటి ఆ దేహంలోనే అనేక ముఖాలను కలిగి ఉన్నటువంటి ఆ భగవంతుని యొక్క ఆ విశ్వరూపాన్ని ఇక్కడ అర్జునుడు దర్శిస్తూ ఉన్నటువంటి దాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. దివి సూర్య సహస్రస్య భవేద్యుగపదుత్థిత యది భాసదృశీ సా స్యాత్ భాసస్తస్య మహాత్మనః. సో భగవంతుని యొక్క ఆ దివ్య రూపంలో ఏకకాలంలో, అంటే ఆ అర్జునుడు దర్శిస్తూ ఉన్నటువంటి ఆ దివ్య రూపం ఎలా ఉంది అంటే సంజీవుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, దివి సూర్య సహస్రస్య, అంటే ఏకకాలంలో
సూర్య సహస్రస్య, సహస్ర అంటే 1000, అంటే వందల వేలగా ఉన్నటువంటి, వేల కొలదిగా ఉన్నటువంటి ఆకాశంలో వందల వేల సూర్యులు ఒకేసారి ఉదయిస్తే కలిగే ఆ కాంతి, ఆ పరమాత్ముడి యొక్క విశ్వరూప తేజస్సుకు సాటి కావచ్చు. అంటే భగవానుడు ఆ విధంగా విస్తరించి తనను తాను విస్తరించుకున్నటువంటి ఆ భగవానుడు ఎంతటి ప్రకాశమానంగా, దేదీప్యమానంగా వెలుగుతూ ఉన్నాడంటే, సహస్రాది అంటే వందల వేలు, అంటే లక్షలాదిగా సూర్యులు ఆకాశంలో ఒకేసారి ఉదయిస్తే ఎంతటి వెలుతురు వస్తుందో, అంతటి దేదీప్యమానంగా అంటే ఇక్కడ ఆ విశ్వరూపము యొక్క ప్రకాశం ఉన్నది అని చెప్తూ ఉన్నారు. మనం చూస్తాం ఈ భౌతిక జగత్తులో ఒక్క సూర్యుడు ఉదయిస్తేనే చీకటంతా కూడా పటాపంచలైపోతూ ఉంటుంది. మరి ఇక్కడ చెప్తున్నటువంటిది వందల వేల సూర్యులు ఒకేసారి ఆకాశంలో ఉదయిస్తే ఎంతటి తేజస్సు ఉద్భవిస్తుందో, అంతటి తేజస్సుతో ఆ భగవానుడు ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నాడు సంజయుడు ధృతరాష్ట్రుడితో. ఇంకా చెప్తున్నారు. అప్పుడట ఇక అర్జునుడు ఆ దేవదేవుని దేహంలో ఒకే చోట ఎదురుగా నిలబడి ఎన్నో విధాలుగా విభజింపబడి ఉన్నటువంటి సమస్త ప్రపంచాన్ని దర్శించుకోగలిగిండు అని చెప్తూ ఉన్నారు. సో, అనేకాలుగా విభజించబడి ఉన్నటువంటి హ్మ్, ఆ దేవదేవుడి దేహంలోనే ఒకే చోట ఎన్నో విధాలుగా విభజింపబడి ఉన్న ఆ సమస్తమైనటువంటి ప్రపంచాన్ని అర్జునుడు దర్శించుకున్నాడట ఆ కృష్ణ భగవానుడి యొక్క విశ్వరూపంలో. హ్మ్. ఇంకా చెప్తూ ఉన్నారు. తత స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాసత. ఇంకా ఆ భగవానుడు హ్మ్, యొక్క విశ్వరూపములో దర్శించుకున్నటువంటి ఆ అర్జునుడు అప్పుడట ఆ విశ్వరూపాన్ని దర్శించుకున్నటువంటి ఆ వందల వేల కొలదిగా ముఖాలతోనూ సర్వతోముఖంగా వ్యాప్తి చెంది ఉన్నటువంటి ఆ భగవానుని దర్శించుకున్నటువంటి ఆ భగవానుడి యొక్క విశ్వరూపాన్ని దర్శించుకున్నటువంటి ఆ అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యాడట. రోమాలన్నీ కూడా నిక్కరపరుచుకున్నటువంటి వాడై నమస్కారం చెయ్యడానికి తల వంచుకుని చేతులు జోడించి ఆ పరమ ప్రభువుని ప్రార్థించడం ప్రారంభించాడు అని చెప్తుంది. ఆ విధంగా ఆ భగవానుడి యొక్క విశ్వరూపాన్ని అర్జునుడు ఎదురుగా ఉన్నటువంటి ఆ శ్రీకృష్ణుడిలోనే ఆ విశ్వాన్నంతటిని, విశ్వాలన్నింటినీ కూడా ఆయన దర్శించుకుంటూ ఉన్నటువంటి స్థితిని ఇక్కడ మనకి బోధిస్తూ ఉన్నారు. సో, ఆ విధంగా సంజయుడు చెప్పిన విషయాలను చెప్తూ, ఇక అర్జునుడు ఏమంటున్నారో చెప్తూ ఉన్నారు. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహి సర్వాంస్తతా భూత విశేష సంగాన్ బ్రహ్మానిమీశం కమలాసనస్తతం స్తం ఋషీం చ సర్వానురగాం చ దివ్యాన్. ఇంకా చెప్తున్నారు. ఆ అర్జునుడు అంటూ ఉన్నాడు శ్రీకృష్ణ భగవానుడితో, ఓ కృష్ణ, నీ దేహం యందు నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణికోటి సమూహాలను, కమలం యందు కూర్చుని ఉన్న బ్రహ్మదేవుడిని, శివుడిని, ఆ, అందరూ ఋషులను మరియు దివ్య సర్పాలను చూచుచున్నాను అంటూ చెప్తుంది. ఇక్కడ అర్జునుడు అంటున్నాడు, పశ్యామి దేవాంస్తవ దేవదేహే
సర్వాంస్తతా భూత విశేష సంగాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంచ సర్వానుగరగాంచ దివ్యాన్. సో ఓ కృష్ణ, నీ దేహం యందు నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణికోటి సమూహాలను, కమలం యందు కూర్చున్నటువంటి బ్రహ్మదేవుడిని, శివుని, అందరు ఋషులను మరియు దివ్య సర్పాలను చూస్తూ ఉన్నాను అంటూ చెప్తున్నటువంటి, అంటే ఆ ఉన్నతమైనటువంటి స్థితిలో ఉండేటువంటి ఆ బ్రహ్మలోకం, మనకి 14 లోకాలలో అత్యున్నత లోకం బ్రహ్మలోకం. అలాగే అతి అల్పంగా అడుగున ఉండేటువంటి లోకం పాతాళ లోకం. ఆ పాతాళ లోకం కింద క్షీర సముద్రంలో మహావిష్ణువు ఉండేటువంటి పరిస్థితి. అక్కడ ఆ సర్పం పైన ఆయన ఉన్నటువంటి స్థితి. సో కనుకనే ఇక్కడ చెప్తున్నారు, కమలం యందు కూర్చుని ఉన్నటువంటి ఆ బ్రహ్మదేవుడిని, శివుణ్ణి, అక్కడ ఉండేటువంటి ఋషులందరినీ మరియు దివ్య సర్పములను నేను చూస్తూ ఉన్నానయ్యా అంటూ చెప్తున్నా. ఇంకా చెప్తున్నా, అనేక బహుధర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం న అంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూపః. సో ఇక ఆ రూపంలో అర్జునుడు ఏం చూస్తున్నాడో చెప్తున్నాడు. ఓ విశ్వేశ్వర, ఓ విశ్వరూపుడా, అనేక చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపములన్నీ నీ దేహంలో నేను చూస్తూ ఉన్నాను. నీ యందు ఎటువంటి ఆది మధ్య అంతములను నేను చూడడం లేదు. అంటే ఆ భగవానుడి యొక్క రూపము ఎక్కడ ప్రారంభమైంది, ఎక్కడ అంతమైందో తెలుసుకోలేకుండా ఉన్నట్లుగా ఉన్నది అని చెప్తున్నాడు. సో కాబట్టి ఎక్కడ ప్రారంభమైంది, ఎక్కడ అంతమైంది, ఎక్కడ మధ్య ఉన్నది? ఏదైనా ఒక వస్తువు మనం చూస్తే ఈ భౌతిక జగత్తులో ఎక్కడ ప్రారంభమైంది, ఎక్కడ ఎండ్ అయింది అనేది తెలుసుకుంటాము. ఆ రెండు తెలిస్తే మధ్య ఎక్కడుందో కూడా తెలుస్తుంది మనకి. కానీ ఇక్కడ ఆ అర్జునుడు చూస్తూ ఉన్నటువంటి విశ్వరూపంలో సో మరి అనంతమైనటువంటి రూపాలు, ఎటువంటి ఆ భగవానుడిలో ఎటువంటి ఆది మధ్య అంతాలను ఆయన చూడట్లేదు, చూడలేకపోతూ ఉన్నాను అని చెప్తుంది. సో ఆ విధంగా అనంతంగా విస్తరించి ఉన్నటువంటి ఆ భగవానుడి యొక్క విశ్వరూపాన్ని అర్జునుడు దర్శించి తన అనుభూతులను భగవంతుడితో పలుకుతున్నట్టు. ఇంకా చెప్తున్నా, అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజస విశ్వమిదం తపంతం. సో ఇంకా ఆయన దర్శించుకుంటున్నటువంటి ఆ రూపంలో గురించి చెప్తూ ఉన్నాడు. నీవు ఆది మధ్య అంతం లేకుండా ఉన్నావు, నీ మహిమ అనంతము, నీవు అనేక బాహువులను కలిగి ఉన్నావు. సో మరి అర్జునుడు దర్శిస్తున్నటువంటి రూపంలో అనేక బాహువులను ఆ భగవానుడు కలిగి ఉన్నాడట. సూర్య చంద్రులు నీ నేత్రాలుగా ఉన్నాయి. సూర్యుడు చంద్రుడు ఆ భగవంతుని యొక్క నేత్రాలుగా ఉన్నాయట. అలాగే ఆ భగవంతుని యొక్క నోటి నుండి అగ్ని జ్వలిస్తూ ఉన్నది. నీ యొక్క తేజస్సుచే సమస్త సృష్టిని ఉత్తేజపరచుచున్నటువంటి నిన్ను నేను దర్శిస్తూ ఉన్నానయ్యా అంటూ ఆ భగవానుని దర్శించుకుంటున్న అర్జునుడు పలుకుతున్నటువంటి పలుకులను మనం ఇక్కడ చూస్తూ ఉన్నటువంటిది. వ్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం
त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं ప్రవ్యతితం మహాత్మన్. ఇంకా అంటున్నారు, దివ్యా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశచ్చ సర్వాః. ఇంకా అంటున్నారు, నీవు ఒక్కడవే అయినను, అంటే అంటే ఇక్కడ అర్జునుడికి ఎదురుగా ఉన్నటువంటి ఆ కృష్ణ భగవానుడు ఒక్కడే. నీవు ఒక్కడవే అయినను ఆకాశమును సకల లోకములను వాటి మధ్య గల ప్రదేశమంతా వ్యాపించి ఉన్నావు. అంటే ఆ విశ్వరూపుడు మొత్తం విశ్వాలను వ్యాపించి ఉన్నటువంటి వాడు. సో మరి నీ యొక్క ఈ అద్భుతమైన భయంకరమైన రూపాన్ని చూసి సకల లోకాలు భయంతో కంపించిపోవడం నేను గమనిస్తూ ఉన్నాను అంటూ చెప్తా. సో కాబట్టి ఆ విశ్వరూపంలో అర్జునుడు ఏం దర్శించుకుంటున్నాడో ఆ విషయాలను ఇక్కడ చెప్తూ ఉన్నారు. ఇంకా అంటూ ఉన్నాడు ఇక్కడ, అమీహిత్వాం సురసంగా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంగా స్తువంతి త్వాం స్తుతిభిః పుష్కలాభిః. సో ఇంకా అర్జునుడు అంటూ ఉన్నాడు కృష్ణ భగవానుడితో, దేవతలందరూ నీ యొక్క ఆశ్రయము పొందుతూ, అంటే ఈ దేవతలందరూ కూడా ఆ భగవానుణ్ణి, ఆ కృష్ణ భగవానుణ్ణి ఆశ్రయం పొందుతూ ఉన్నారట. ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తూ ఉన్నారు. కొందరు భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తూ ఉన్నారు అంటూ చెప్తుంది. సో వేద మంత్రాలతో నిన్ను ప్రార్థిస్తూ ఉన్నారు అంటూ చెప్తూ ఉన్నారు. ఇక్కడ అర్జునుడు తాను ఆ విశ్వరూపంలో దర్శించుకుంటూ ఉన్నటువంటి అంశాలను ఇక్కడ చెప్తుంది. సో ఇక మహర్షులు సిద్ధులు శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తూ ఉన్నారయ్యా, అటువంటి నిన్ను నేను దర్శిస్తూ ఉన్నాను అంటూ చెప్తుంది. ఇంకా చెప్తున్నారాయన, రుద్రాదిత్య వసవో ఏ చ సాధ్యాః విశ్వేష్వినౌ మరుతశ్చోష్మపాచ్చః గంధర్వ యక్షాసుర సిద్ధ సంగా వీక్షంతే త్వాం విస్మితా చైవ సర్వే. సో ఇంకా చెప్తూ ఉన్నారు, రుద్రాదిత్య వసవో, ఇక్కడ అంటే ఇక్కడ చెప్తున్నారు ఆయన, రుద్రులు, ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్విని కుమారులు, మరుత్తులు, పితరులు, గంధర్వులు, యక్షులు, అసురులు మరియు సిద్ధులు అందరూ కూడా నా సంభ్రమాశ్చర్యములచే నిన్ను తిలకిస్తూ ఉన్నారు. సో ఇక ఆ ఉన్నత లోకాల్లో ఉన్నటువంటి వారందరూ కూడా తల వంచి చేతులు జోడించి ఆ భగవంతుని యొక్క విశ్వరూపాన్ని దర్శించుకోగలుగుతున్నారు అని చెప్తుంది. దంష్ట్రాకరాళాని చ తే ముఖాని దృష్ట్వైవ కాల నల సన్నిభాని దిశో న జానే న లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. సో ఇంకా ఆయన చెప్తున్నారు, భయంకరమైన దంతములతో ఉన్న ఎన్నో నోర్లతో ప్రళయకాల సమయంలో కనిపించే అటువంటి ఆ ప్రజ్వలించే అగ్నిలా ఉన్న నిన్ను చూడడానికి, అంటే నిన్ను చూసిన పిదప నేను ఎక్కడ ఉన్నానో మరియు
ఎక్కడికి పోవాలో మర్చిపోయాను. ఓ దేవదేవా! నీవే జగత్తుకు ఆశ్రయము సదా దయచేసి నా మీద కృప చూపవయ్యా అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి అంశం. సో, ఎందుకంటే నీ యొక్క విశ్వరూపాన్ని దర్శించమన్నాడు. అది చూసిన తర్వాత ఇక అర్జునులో హ్మ్, కలిగినటువంటి స్థితికి ఇక్కడ చెప్తున్నారు. భయంకరమైన దంతాలతోనూ, నోర్లతోనూ, ప్రళయకాల సమయంలో కనిపించేటువంటి ప్రజ్వలించేటువంటి అగ్నిలా ఉన్నటువంటి నిన్ను చూసిన పిదప నేను ఎక్కడ ఉన్నానో, మరియు ఎక్కడికి పోవాలో మర్చిపోతూ ఉన్నాను. హ్మ్. ఓ దేవదేవా! నీవే ఈ జగత్తంతటికి ఆశ్రయము. దయచేసి నా మీద కరుణ చూపు అంటూ అడుగుతూ ఉన్నటువంటి అంశం. సో, ఇంకా అంటున్నారు. యథా నదీనాం బహవోంబువేగాః సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోకవీరా పశ్యంతి విశంతి వక్త్రాణ్యభివిజ్వలంతి. ఎన్నో నదులు నీటి ప్రవాహములన్నయు సముద్రంలోనికి ప్రవహించుచూ వచ్చి కలిసిపోయినట్లు ఈ మహాయోధులందరూ నీ ప్రజ్వలించే ముఖముల లోనికి ప్రవేశిస్తూ ఉన్నారయ్యా అంటూ చెప్తున్నారు. యథా నదీనాం బహవోంబువేగాః సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోకవీర విశంతి వక్త్రాణ్యభివిజ్వలంతి. ఎన్నో నదులు నీటి ప్రవాహం సముద్రంలోనికి వచ్చి కలిసేటట్లుగా ఆ కురుక్షేత్ర యుద్ధ రంగంలో ఉన్నటువంటి వీరులందరూ కూడా ఆ ప్రజ్వలించేటువంటి ఆ భగవానుడి యొక్క ముఖంలోనికి ప్రవేశిస్తూ ఉన్నారు అంటూ చెప్తుంది. ఇంకా చెప్తున్నారు. యథా ప్రదీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగాః తథైవ నాశాయ విశంతి లోకాః తవాపి వక్త్రాణి సమృద్ధ వేగాః. జ్వలించే అగ్నిలోనికి శలభాలు అంటే మిడతలు అత్యంత వేగంతో వచ్చి పడి నశించుచున్నట్లు ఈ వీరులందరూ కూడా నీ నోర్లలోనికి ప్రవేశించడాన్ని నేను చూస్తూ ఉన్నాను అంటూ చెప్తూ ఉన్నా. ఆత్యాహి మేకో భవానుగ్రరూపో నమోస్తుతే దేవవర ప్రసీద విజ్ఞాతుమిచ్చామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. ఓ దేవదేవా, ఇంతటి భీకర రూపంలో ఉన్న నీవెవరో తెలియచేయుము. నీకు ప్రణమిల్లుతూ ఉన్నాను. దయచేసి నాపై నీ కృప చూపు. నీవు దేవదేవుడవు. నీ స్వభావము మరియు వ్యవహారమును నేను అర్థం చేసుకోలేకున్నాను. కావున నీ గురించి తెలుసుకోగోరుచున్నాను అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటి అంశం. దానికి భగవానుడి యొక్క సమాధానం ఈ విధంగా చెప్తున్నారు. కాలోస్మి లోక కృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే యో ఏవ స్థితా ప్రత్యనీకేషు యోధాః. శ్రీకృష్ణ భగవానుడు ఈ విధంగా అంటూ ఉన్నాడు అర్జునుడితో. సమస్త లోకాలను సర్వనాశనం చేసే కాలమును నేను మరి అడిగాడు కదా,
నీవు ఎవరివి? ఎలా అని. సో, అందుకే అర్జునుడితో కృష్ణ భగవానుడు సమాధానం చెప్తూ ఉన్నారు. సమస్త లోకాలను సర్వనాశనం చేసేటువంటి కాలమును నేను. జనులందరినీ నశింపచేయడానికి నేను ఇక్కడికి వచ్చాను. మరి మీరు అంటే ఆ పాండవులు మరికొద్ది మంది తప్ప ఇరువైపులా ఉన్న యోధులందరూ కూడా చంపబడతారు అంటూ భవిష్యత్తు గురించి జరిగేటువంటి విషయాలను కూడా కృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి అంశాలను మనం ఇక్కడ చూస్తూ ఉన్నాం. తస్మాత్ త్వముత్తిష్ట యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహత పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. కాబట్టి ఓ అర్జున, లేచి యుద్ధ సన్నద్ధుడవై కీర్తిని పొందు. శత్రువులను జయించి సర్వ సంపదలతో ఉన్న రాజ్యమును అనుభవించు. నా ఏర్పాటు చేయవారు ఇంతకు పూర్వమే సంహరించబడి ఉన్నారు. ఓ సవ్యసాచి, యుద్ధంలో కేవలము ఒక పనిముట్టులాగా ఉండగలవు అంటూ ఆ కృష్ణ భగవానుడు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నాం. సో, ఆ విధంగా కృష్ణ భగవానుడు అర్జునుడికి బోధించిన తర్వాత అర్జునుడు మళ్ళీ అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ స్థానే వృషీకేశ తవ ప్రకీర్త్యా జగత్ ప్రౌహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే సర్వే నమస్యంతి చ సిద్ధ సంగాః. అర్జునుడు అంటూ ఉన్నాడు కృష్ణ భగవానుతో, ఓ ఋషికేశ, నీ మహిమలను పొగుడుతూ జగత్తంతా ఆనందము అనురాగము పొందుతూ ఉన్నది. రాక్షసులు భయపడి అన్ని వైపులా పారిపోతూ ఉన్నారు. సిద్ధుల సంఘాలన్నీ నీకు నమస్కరిస్తూ ఉన్నాయి. ఈ విషయంలో ఇదంతా సమంజసమే అంటూ అర్జునుడు శ్రీకృష్ణ భగవాన్ని ప్రోత్సహిస్తూ యుద్ధం గురించి చెప్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నాం. ఇంకా చెప్తూ ఉన్నారు. ఆ అర్జునుడు అంటూ ఉన్నాడు కృష్ణ భగవాన్తో, ఓ కృష్ణ, నీ మహిమలు తెలియక నిన్ను నా మిత్రుడుగా అనుకుంటూ, ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అని నిర్లక్ష్యముగా అతి చనువుతో ప్రవర్తించాను కదయ్యా నేను. ఎందుకంటే అంతకుముందు ఆ భగవాను గురించి అనుభూతి మునర్చుకోక మునుపు చెప్తూ ఉన్నటువంటి అంశాన్ని చెప్తున్నాడు. అందుకే అంటున్నాడు, నీ మహిమలు తెలియక నిన్ను నా యొక్క మిత్రుడుగా అనుకుంటూ, ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అని నిన్ను పిలిచి నేను నిర్లక్ష్యపరిచానయ్యా. అతి చనువుతో కూడా ప్రవర్తించాను. అప్పుడప్పుడు విశ్రాంతి తీసుకుంటున్నప్పుడు, కూర్చున్నప్పుడు, భోజనం చేస్తూ ఉన్నప్పుడు, ఏకాంతముగా ఉన్నప్పుడు, లేదా ఇతరుల సమక్షంలో నీ పట్ల హాస్యానికైనా నేను అమర్యాదతో ప్రవర్తించి ఉండవచ్చు కదా. కాబట్టి ఓ అచ్యుత, నీవు నా తప్పులన్నింటినీ మన్నించవలసిందిగా నేను ప్రార్థిస్తూ ఉన్నాను అంటూ అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని ఇక్కడ వేడుకుంటూ ఉన్నటువంటి. సో, ఇంకా చెప్తూ ఉన్నారు, పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వసమోస్త్య అభ్యధికుతోన్యో లోకత్రయేప్య ప్రతిమ ప్రభావ. సో, ఇంకా అంటూ ఉన్నాడు, ఈ సమస్త లోకానికి చరాచరులకు నీవే తండ్రివి, నీవే దానికి పరమపూజ్యుడవు, అత్యున్నత ఆధ్యాత్మిక గురువువు. నీకంటే గొప్పవారు, నీతో సమానులైన వారు కూడా ఎవ్వరూ ఉండరు. ఓ అపరిమిత శక్తి సంపన్నుడా,
మూడు లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉంటారు అంటూ ఆ కృష్ణ భగవానుణ్ణి కీర్తిస్తూ ఉన్నాడు ఇక్కడ. హ్మ్. సో, ఆ విధంగా ఆ ముల్లోకాలను వ్యాపించి ఉన్నటువంటి అంటే మొత్తం అన్ని లోకాలకు కూడా వ్యాపించి ఉన్నటువంటి ఆహ్, స్ ఆయన బీజ ప్రదాత అని చెప్తారు. అన్ని జీవుల యొక్క ఉనికికి కారణమైనటువంటి తండ్రి ఆ భగవంతుడే అనేటువంటి చెప్తున్నారు. ఇంకా అర్జునుడు అంటూ ఉన్నాడు, "ఓ కృష్ణ! ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి నేను ఆనందించాను. కానీ అదే సమయంలో నా మనసు భయంతో కలత చెంది ఉన్నదయ్యా. ఓ దేవదేవా! ఓ జగన్నివాస దయవుంచి నీ భగవద్ రూపమును చూపించు." అంటే ఆ చతుర్భుజ నారాయణ రూపము, శ్రీహరి రూపాన్ని చూయించమని అనుగ్రహించు. ఆ విధంగా నీ యొక్క ఆ రూపాన్ని చూపించి నన్ను అనుగ్రహించు అంటూ ఆహ్, అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకుంటూ ఉన్నాడు. సో, ఇంకా అంటూ ఉన్నాడు, "ఓ విశ్వరూప, ఓ సహస్ర రూప, మునుపటిలాగే కిరీటము, గద, చంక చక్రాలను ధరించి ఉన్న నిన్ను నేను చూడదలిచాను." ఇప్పుడేమో విశ్వరూపం అడిగాడు. ఆ విశ్వరూపం చూయించాడు భగవంతుడు. సో, ఇప్పుడు ఆ విశ్వరూపం తర్వాత 4 భుజాలతో పూర్వ రూపంలోనే నాకు అంటే ఆ నారాయణుడి రూపంలో నాకు సాత్కారించవయ్యా అంటూ అర్జునుడు ఆ భగవంతుడిని వేడుకుంటూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటి. సో, ఆ విధంగా అర్జునుడు అన్న తర్వాత మరలా కృష్ణుడు ఈ విధంగా అంటూ ఉన్నాడు, "ఓ అర్జున! నా అంతర్గత శక్తి ద్వారా ఈ భౌతిక ప్రపంచంలో అత్యున్నత సార్వత్రిక రూపాన్ని సంతోషంగా నీకు నేను చూయించానయ్యా. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపము నీకు ముందు ఎప్పుడు ఎవ్వడు చూడలేదు" అంటూ ఆ రూపాన్ని, ఆ విశ్వరూపాన్ని ఎవడు చూడలేదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారిక్కడ. సో, మళ్ళా సంజీవుడు అంటూ ఉన్నాడు. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తతోక్త్వా స్వకం రూపం దర్శయామాస భూయః. ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య వపుర్మహాత్మా. సంజయుడు ధృతరాష్ట్రునితో ఇలా అంటూ ఉన్నాడట. భగవంతుడైన శ్రీకృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి అతని చతుర్భుజ రూపాన్ని ప్రదర్శించాడు. చివరికి అతను తన ద్విభుజ రూపాన్ని అతనికి చూయింపించాడు. తర్వాత హ్మ్. అంటే ఆ తర్వాత తద్వారా ఆ విధంగా చూయించడం ద్వారా భయపడుతూ ఉన్నటువంటి అర్జునుడు ఓదార్చబడ్డాడట. ఎందుకంటే ఆ విశ్వరూపాన్ని చూసినటువంటి అర్జునుడు కలత నుండి ఉన్నటువంటి స్థితిని చూస్తున్నాం ఇక్కడ. సో, కనుక ఆ విశ్వరూపం నుండి చతుర్భుజ నారాయణ రూపము, ఆ చతుర్భుజ రూపం నుండి ఆ ద్విభుజ శ్యామసుందర రూపము, శ్యామసుందర కృష్ణ రూపాన్ని దాల్చాడట. ఆ విధంగా చేయడం వల్ల ఆహ్, భయపడుతూ ఉన్నటువంటి అర్జునుడు ఓదార్చబడ్డాడు అంటూ చెప్తుంది. సో, ఇంకా అర్జునుడు ఈ విధంగా అంటున్నాడు. అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తమ సౌమ్యం జనార్దన ఇదా ఇదానీమస్మి సంవృత్తః సచేతా ప్రకృతిం గతః. అర్జునుడు ఇలా అంటూ ఉన్నాడు, "ఓ జనార్దన! అత్యంత సుందరమైన నీ మనుష్య రూపము చూసి నా మనసు శాంతి నొందినది. నేను నా మళ్ళీ సహజమైనటువంటి స్వభావాన్ని పొందినాను" అంటూ ఆ అర్జునుడు కృష్ణ భగవానుడితో ఎందుకంటే ఆ విశ్వరూపాన్ని దర్శించాడు. సో, తర్వాత ఆయన కోరిక పైన ఈ చతుర్భుజ నారాయణ రూపము, ఆ తర్వాత ద్విభుజ శ్యామసుందర ఆ! కృష్ణ రూపాన్ని అతడు పొందినటువంటి వాటిని దర్శించుకున్నాడట సంజయుడు. ఇంకా అంటూ ఉన్నాడు ఆ కృష్ణ భగవానుడు. శ్రీ భగవానువాచ సుదుర్దర్శన దర్శమిదం రూపం దృష్టవానసి యన్మమ
దేవా అప్యస్య రూపస్య నిత్యం దర్శనకాంక్షతి దర్శనకాంక్షణః. సో శ్రీకృష్ణ భగవానుడు ఈ విధంగా అంటూ ఉన్నాడు, నీవు చూసే ఈ నా యొక్క రూపము దర్శనం పొందుట ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించుకోవాలని నిత్యము కోరుకుంటూ ఉంటారు. అటువంటి ఆ దివ్య రూపాన్ని, దుర్లభమైనటువంటి ఆ రూపాన్ని నీకు నేను చూయించాను అర్జున అంటూ ఉన్నారు కృష్ణ భగవానుడు. ఇంకా చెప్తున్నారు, నీకు ప్రాప్తించిన ఈ విశ్వరూప దర్శనము వేద అధ్యయనం వలన కానీ, తపస్సుల వల్ల కానీ, దాన ధర్మాల వల్ల కానీ, లేదా యజ్ఞం వలన కానీ లభించదు. కేవలము భక్తి ద్వారా మాత్రమే దర్శించుకోవచ్చు అన్నట్లుగా చెప్తుంది. సో ఇంకా చెప్తున్నారు, భక్త్యా త్వనన్యయా శక్య అహమేవం విదోర్జున జాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, అనన్య భక్తి చేత మాత్రమే నేను నీ ముందు నిల్చుని ఉన్న నన్నుగా యథార్థంగా తెలుసుకొనబడతాను. ఓ పరంతప, ఈ విధంగా నా దివ్య దృష్టిని పొందిన పిదప నాతో ఏకీభవ స్థితిని పొందవచ్చు అంటూ తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని చూస్తుంది. ఇంకా చెప్తున్నారు ఆయన, మత్కర్మ కృన్మత్ పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస మామేతి పాండవ. సో ఇక్కడ అంటున్నాడు, ఓ అర్జున, కామ్యకర్మలు మానసిక కల్పనం అనే కల్మషముల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మలు చేసేవాడు నన్నే తన జీవిత పరమలక్ష్యంగా చేసుకొని సర్వభూతముల పట్ల విరోధ భావం లేకుండా ఉంటాడో అటువంటి భక్తుడు తప్పక నన్ను చేరుకుంటాడు అంటూ చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ అందరికి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్, ఎవరికైనా ఏవైనా డౌట్స్ ఉంటే. సో ఏమీ లేకపోతే ఇవాళకి ఎండ్ చేసేసుకుందాం. హరే కృష్ణ. ఓకే మాతాజీ, హరే కృష్ణ. ఇవాళకి ఎండ్ చేద్దాం మాతాజీ ఇవాళ. హరే కృష్ణ. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీమద్ భగవద్గీత की जय. हरे कृष्ण महामंत्रान की जय. श्रील प्रपाद की जय. श्रील गुरुदेव की जय. अनंत कोटि वैष्णव वृंद की जय. हरे कृष्ण.